สวัสดีค่ะพี่น้อง มาถึงช่วงหามาทำกินเด้อค่ะเด้อ นี่ก็น้ำปูนา ที่เฮาไปก่นมาจากคลิปที่แล้วเนาะค่ะเนาะ แล้วก็มาตำ แล้วก็มาแกะเอามันปู กรองเอาแต่น้ำ น้ำเนื้อ น้ำต่อน นี่ผักเครื่องเคียง ผักชีลาว บักบวบ นี่มีแต่ปลูกเองเลยเด้อค่ะพี่น้อง นี่ปลูกข้างบ้าน เก็บมื้อแน่ก็สองหน่วย สามหน่วยจั่งซี้ เก็บมาใส่ตู้เย็นไว้ นี่ล่าสุดเก็บหน่วยนี้มา เก้าหน่วยสิใส่ สอง สี่ หก แปด เก้า เก้าหน่วย กับผักชีลาว มื้อนี้สิบ่ใส่ต่อน สิบ่ใส่ปลา สิบ่ใส่กบ ตามคำเรียกร้องของอ้ายขี้โพนสวด ไป แกงอ่อมปูนา ใส่ผักชีลาวหลายๆ ใส่บักบวบ บ่ใส่ต้นหอมนำบ่ ตำพริกแกง คนตำคือบ่มีเสียงเนาะนี่เนาะ สวัสดีครับ ลอยตั้งแต่ขุด แล้วก็ใส่หอมแดงลงไป หลังปีใหม่มานี่มีแต่คนละหือ สิได้แจ้งใหม่ตอนนั่งกินข้าวพุ้นล่ะ แล้วเจอก็บอกเดือนก็บอกผิดเนาะ ธันวา 67 เพิ่นว่า โอ้ย โอ้ย บ่ฟังเจ้าของล่ะ ห่วย ละเหอะตัวนี้ น้ำมันปูเหลือง เป็นตาแซ่บคัก แล้วก็ใส่ตะไคร้ลงไป หัวตะไคร้ แล้วตั้งไฟบัดนี้ ใส่พริกแกงลงไปพร้อมเลย เพราะว่ามันปูนี่แป๊บเดียวก็สุก หอมเอาแท้ หอมห่วยๆเลย น้ำมันปูเหลืองเออเลย เป็นตาแซ่บดี ปรุงรสใส่น้ำปลาร้า อุ้ย เนื้อปูแม่ เป็นจั่งใด โอ้ย แขนอันตันลอยขึ้นมา สิต่างจากฤดูอื่น ก็จั่งซี้แหละ ผู้ใดเขาก็ฮู้ว่าปูนาหน้าแล้งนี่มันแซ่บ มันมัน มันหอม ปลาน้ำสะก็แซ่บ กุ้งหอยปูปลา แม่น ขาดบ่ได้ ยอดมะขาม บ้านสาวเจยต้องใส่ค่ะ ใส่เป็นอิหยังที่เป็นของคาว ตามจริงมันก็แซ่บนั่นล่ะ หั้นมีส้มไม่ลอยนั่น แม่น มันม่อนคอ แม่น เว้าแบบภาษาบ้านๆนั่นนะ อันนี้ถาม เพิ่นก็ถามว่า เอ้า แกงปูนาใส่ส้มอยู่นะ เพิ่มแบบ ถ้ามันมีรสชาติส้มนิดๆนี่ ต่อมรับรสมันสิแซ่บ มันสิเฮ็ดให้เฮากินข้าวแซ่บไปนำ เอาหยังมาใส่บัดนี้ ผงชูรส เดี๋ยวเราใส่บักบวบก่อน จั่งค่อยใส่ผงชูรส โอ้ ค่อยๆแหน่ จั่งเดียว โอ้ แห้งหลายมันนี่ ก็อวยหาแต่แนวนัวเนาะ มันสิได้ใส่อยู่แล้วแหละ เอ้ย มึงจิล่ะ ความจริงก็อยากกินแกงใส่สายบัวนำเลย ตัวนี้เพิ่นก็แกงใส่เผือก ใส่มันจั่งซี้ ถ้าเจอก็กินเผือก ใส่หัว กินมัน บ่เป็น แม่นจั่งอ้ายเสิร์ชลาวแกงใส่หัวบุก แล้วแต่มักครับ แล้วแต่มักอะนะ แม่น แล้วแต่มัก กินเป็นคันมาเอามาบวด เอามานึ่งจ้ำจั่งซี้ กินเป็นอยู่ พวกมัน พวกเผือก เอ้ย บักบวบ บวบหวาน แล้วก็ปิดฝาไว้สักพักหนึ่งให้เดือดเทื่อหนึ่ง แล้วก็ปรุงรส อุ้ย พอแล้ว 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 บักบวบสิเปื่อยแฮง สิบ่ได้ยำ ตามจริงผมก็บ่มักให้บักบวบเปื่อยปานใดนะ ใส่ผักชีลาวลงไป แล้วก็ต้นหอม มันเป็นสิ่งที่คู่กันพี่น้อง ผักชีลาว ใส่โคตร ตามจริงความหมายนี่ ไวๆ ไวๆ คือบ่จำเป็น แทบจะบ่ต้องใส่ผงชูรสเลยก็ได้ อันนี้เว้าอีหลีเด้ มันหวานเทิงปู มันหวาน หวานเทิงปูเทิงบักบวบ บวบ เทิง เอาปรุงรสยัง ว่าซั่นก็บ่ต้องใส่ ใส่ บ่ใส่บ่ได้ดอก สำหรับผมนี่ พูดถึงแบบเฮ็ดเป็นมาตรฐานนะ พอ อุ้ย เนาะ หัว อีหยังมันหัว ซ้อน พอละมั้ง เดี๋ยวเร่งไฟเลย เร่งไฟให้เดือด แล้วก็จั่งปิด อ่ะ เดี๋ยวให้เดือดจัก 1 นาที 2 นาทีก่อนพี่น้อง ให้หัวต้นหอมเพิ่นสลดแป๊บหนึ่ง อ่ะ ปิดไฟแล้ว ฟองก็บ่เป็นหยัง บ่เป็นหยัง เดี๋ยวมันก็เซาฟอง เดี๋ยวมันก็หาย บ่ต้องไปตักถิ่ม เนี่ย เพราะว่าเฮาบ่เว้าถึงว่านะ บ่ต้องไปตักถิ่ม เฮากินสุก เฮากินอันนี้บ่แม่น โอ้ย ถ้าเย็นนี่ยิ่งจะแข็ง มาเด้อพี่น้อง อันนี้เฮ็ดแล้วใหม่ๆ อันเย็นๆ นี่แข็งอันตันเลยเด้นี่ มา พี่น้อง ผู้ใดไปฟังบ่าววิทย์กับสาวเจยโซเลกันอยู่ทุ่งนาก็มากินแกงกะปูนำกันเด้อค่ะพี่น้อง มา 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 มื้อนี้บ่ได้ใส่ตอนเลย แม่น สิได้กินข้าวตอนเย็นอยู่ บ่าววิทย์ว่า ของดตอนเพิ่นว่า แม่น โอ้ ตักใส่ถ้วยแล้วเรียบร้อย มาเด้อพี่น้อง มากินข้าวนำกัน มีส้มบักหุ่งนำ ตำเอง ใส่บักกอก ผักกาดบ้านๆ แกงอ่อมปูนา มาเด้อ ลุย มาอ้าย โอ้ย สวัสดีอย่างเป็นทางการ สวัสดีค่ะพี่น้อง มาเด้อ มากินข้าวนำกัน ครับ ได้เวลาแล้ว เดือนมกราเด้อพี่น้อง ปี 67 ครับ มาพี่น้อง มาแซ่บๆ นำกัน มีแป้งละติมื้อนี้ มีแป้งแล้ว หลายๆ ท่านว่าหน้าบ่ขาว บ่แม่นบ่าววิทย์พะนะ ตัวปลอม ในตัวปลอมพะนะ ของแท้เราเนี่ยฉาบมาเรียบร้อยแล้วพี่น้อง มา เราแล้วนำเลยพี่น้อง เอานำ ตักใหม่เขาก่อน เพราะว่ามันนั่นนี่ เออ มัน มา มีเม็ดข้าว แซ่บๆ เพื่อสุขุสุคนครับพี่น้อง มา หวานบักบวบ ขอบคุณค่ะ อีพ่อ อย่าไปขุดเด้อกะปู เป็นหยัง มันแซ่บโพด โอ้ย เมื่อย แล้วก็แซ่บ หันขุด ตอดขุดเล่นไปเรื่อยๆ ก็นี่อยู่ แซ่บ ครับ ตำบักหุ่งยามมื้อแลงพี่น้อง มันเป็นทรงแบบหนาวๆ หนาวๆ สะบั้นมื้อนี้ เลยจังใดดอกผมก็ได้ บ่สบายขี้กินเนาะ เสียงแหลม ๆ มาฮอดเฮือนก็ซักยาเลย สูนี่ พ่อ พ่อ เบื้อง โอ้ นี่นี่แม่ น้ำแกงมันย่อย แซ่บเนาะ หวานหอม แล้วเจอนี่ มักใส่ตอนนำ มีกบใส่กบ มีปลาใส่ปลา แล้วมันนี่ตามใจเขาเนี่ย มึงเกลือ มันปูเนี่ย ปาด กระโดดกินแล้ว ตักไปให้แล้ว จนกินแล้วล่ะ หมู่เฮาก็เลยฆ่านี่ มีแต่บักหุ่ง ว่าสิกินข้าวก็บ่ทันได้เสียบหม้อข้าว ลืม ก็จนแกงพออุ่นๆ โอ้ย แซ่บ เป็นแห้ง มาเด้อคุณป้า เนี่ย ทุกผู้ทุกคน ก็จะเผ็ดเนาะ บ่เผ็ด บ่เผ็ด แม่นบอกคือแดงจึ่งขึ่ง บักกอก บักกอกมันได้แดง กับน้ำปลาแดก พักด้วยอีกแล้ว น้ำจิ้มเขาเดี๋ยวเถอะ ถอยแน่ล่ะเจ้าเจอ บักกอกแดงอีหลีเนาะ บ่เผ็ด บ่เผ็ดยังวะ แซ่บแฮง แกงเป็นน้ำ กินกับข้าวเหนียวถือกันอยู่บ่ มันแกงแกง ถือ ยำกับเขากันในปากแล้วเนาะ แม่น อยู่ได้รวมกันอยู่ท้อง มักใส่ข้าวคั่วก็ใส่พี่น้อง ฮะ ถ้าไหนมักใส่ข้าวคั่วก็ใส่เลย อ๋อ บ่ค่อยอันนี้ ผู้ใดมักใส่ผักใส่ก็ใส่ ได้ยินจังซี่นะ ใส่ผักใส่ก็ได้ ขมลำๆ โอ้ย ของแซ่บๆ หวานๆ จังเลย เนาะ มันแซ่บพี่น้องเฮา เพิ่นเฮ็ดงานอยู่กรุงเทพฯ อยู่ต่างแดนแหม เป็นหยัง เลิกงานมาเมื่อยๆ ยามมื้อแลงมากินตำบักหุ่งกับข้าวแม่ โอ้ย เมารถ มีแฮง ที่เขากำลังเดินทางกลับกรุงเทพฯ หรือว่าเดินทางไปไสมาไสนี่แหละ ตำบักหุ่งแหละ แก้เมารถ ฮอดมื้อนี้ก็สิเริ่มเฮ็ดงานหลายท่านแล้วล่ะ 80-90 เปอร์เซ็นต์แล้ว ก็ส่วนน้อยที่กลับบ้านแล้วก็บ่ทันได้กลับไปเฮ็ดงาน เลทต่อ ตลาดหลวง แซ่บ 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 หวานปูหวานบวบ แซ่บแฮง แซ่บคักอีหลี ยังบ่ทันได้กินลาบปูเลยปีนี้ เนาะ โอ้ นี่ปี อันนี้ ปีใหม่เด้นี่ เฮาได้กินแกงปู อันนั้นปีเก่าเฮากิน แต่ก็เสียงก็บ่ทันเข้าที่อยู่ ก็ยังว่า จากแข่งเครื่องไฟ ลาบปูมันน่าจะกิน น้ำยาปูนาก็บ่ทันกิน น้ำยาปูนานี่ต้องขุดปริมาณหลายเติบ ต้องหลายอีหลี น้ำจั่งสิ ข้น น้ำจั่งสิข้นได้ จั่งสิได้กินหลายคนนำ ถ้ากิน คือต้องระดมพลครับ อันนี้เว้าอีหลีเด้นี่ หม่องตื้นๆ เขาก็ไป นั่ง หมดแล้ว หม่องตื้นๆ หมดแล้ว นั่งกระแทกก็เลย แม่น หม่องตื้นๆ หมดตั้งแต่ช่วงเกี่ยวข้าวแล้วใหม่ๆ แซ่บมาก เห็นบ่าววิทย์กินผักล่ะ เป็นอยู่ตัวนี้ หายใจอยู่ ขนาด จกดา ผักกาดตะเพ็งยายอาจ แล้วมาผัก แซ่บ บ่เหม็นเขียว เขาแจกอยู่ ของสาวเจยกำลังขึ้น เพื่อนเขาแจกปลูก แจกเมล็ดพันธุ์ แจกทุกปี แจกทุกปี แกงใส่ปูก็แซ่บ แกงแบบแข็งๆ เช่น ต้มจืด ไปฟังรุ่นผัวกับปู ไหว้เราเด้อพี่น้อง ผักลืมผัว บ่กล้าตักหลาย ตักน้อย ๆ นะ ย่านเผ็ด บ่เผ็ด แซ่บแฮง แซ่บแฮง แซ่บจนบ่อยากปาก อ่ะ ใส่มา เจ้าออกมาเฮ็ดหยังตะโดด ลงเกิบ เจ้าสิใส่เกิบไปนอน โอ้ โอ้ มื้อนี้อาบน้ำเด้อ คือเก่งแท้ มาเด้อ กินข้าวอีกรอบ ได้ยินบ่นี่ คือบ่ตอบ แซ่บจนสมัครเนาะ แซ่บบ่แกงกับปู หมอน้อยกินหรือหมอใหญ่ล่ะ โอ้ ลูกชายกินข้าวแล้วล่ะ กินข้าวแกงกับปู ติ ส่ำนี้แหละค่ะพี่น้อง อ่างโดนแล้ว พ้อกันมื้ออื่นสิไปหาอีหยังเนาะ ค่ะ กบก็เริ่มหายากแล้ว หอยเขาก็โศก เขาก็เสีย บ่องอันนี้ บ่องเขาไป อันนี้ ไปขัวอันน่ะ แป้ง จักอันใดดอก คันว่าสิไปหาเห็ดกะ มันคือสิแห้วแหม มันบ่ มันบ่ส่ง มันบ่คือทางอุบล มันบ่แน่นอนครับ มันเป็นพื้นที่ราบน่ะนะ มันขอนมันบ่ใหญ่ แล้วก็หมอกมันบ่หนา คันมันเป็นภูมันสิมีสิทธิ์ว่า บ้านเฮาน่ะ ป่าเขาเอิ้นโคก เออ เขาเอิ้นโคก ฟัง คันมันเป็นภูมันมีสิทธิ์อยู่ใกล้น้ำหมอกที่มันลอยๆ นะ เออ ความชื้น คันว่า มันเดียวกัน แถวสังขะ มันก็ใกล้เนาะ 100 กว่ากิโล ก็บ่ได้ไป ก็แต่ว่า บัดทีนี้ก็หญ้าอิหยัง หญ้ารีแพ ช่วงนี้มันแก่ มันแก่ก็ติดขาผา ติดอีหยังจังซี้นะ หน้านี้บ่ค่อยเข้าโคกเข้าป่า ให้ป่าเพิ่นพักผ่อนเนาะค่ะเนาะ ไป พ้อกันมื้ออื่น รอลุ้น จังไดก็ต้องออกหากิน ทำมาหากินคือเก่าล่ะค่ะ สวัสดีค่ะ สวัสดีครับ